이번에는 이제 먼저 가마에는 다 달아야 못했죠. 색깔 때문에. 그게 그 이중 투각이죠? 네네. 이중 투각에다가 그 조각을 해서 다 파낸 거잖아요, 사이사이. 그렇지. 야, 이 종교학이 이렇게. 그래도 이거 예. 이거는 아주 치밀한 조각은 아니고요. 종교학이 아주 잘, 이게 춤치죠? 목단인데 요 문양은 조선 시대에 예. 요런 형태의 우리 있는 거예요. 국보 중에. 아. 저거는 이제 요런 국보 형태로 좀 한번 만들어 보고. 그렇지. 한 게. 그런 데다가 이제 요 모양 요거는 그냥 전통이죠. 거기 아, 이것도 전통이에요? 그렇지. 목단 모양. 고구마 백작이긴 한데 약간 약간 백자인데 청청색, 약간 회청색. 이청생 네네. 이건 어떻게 해요? 백자인데 이청생 된 거는 어떤 그냥 전화에 되는 거 했어? 아니 이거는 이제 요걸 만든 소지하고 유약에서 그 색상이 이제 이렇게 나온 거라 그렇죠. 맞춰서 들어가는 아름답네 생선이 색깔이 좀 뭐야 약간 좀 고저녁한 느낌도 있죠. 이런 색감들. 간단하게 역시 전통적인 약간만 뺀 거라 그런지 이게 약간 느낌이 다르네요. 군데군데 살짝 네. 그것도 생기고. 여기를 좀 구기를 좋네. 요거 목단 그렇죠. 규칙지가 아니니까. 그 완전 전통 진짜 전통 목단이에요. 요거는 19세기죠. 예. 조선 시대 말에 보면은 좀 이런 아주 섬세한 맛 같은 거는 좀 떨어지지만은 어떻게 보면 이제 그냥 이걸 빚는 도공이 그 솜씨로 예전에는 이제 이걸 잘 그리려면은 와서 화원이라 그래야 돼. 전문 한번에 그죠. 화원이 와서 그렸는데 이거는 이제 도공 자신이 아하. 그린 것처럼 이제 19세기에 접어놓은 이렇게 이제 수수하게 그려져요. 오히려 이런 게 그러니까 편안하죠. 도공이 직접 그려서 한번 오히려 식품이고 좋게 보면은 자연스럽고요. 자연스럽고 어떻게 보면은 이제 종합 작가의 작가의 종합 작품이 그렇죠. 그리고 제가 이제 이쁘다. 항아리가 기가 막혀요. 항아리 모양 이런 이쁘네. 게 어릴 때 제가 저기 누나들 밑에서 막내로 자랐거든요. 누나들 속에서. 그러니까 옛날에 보면 누나들 이제 옷 같은 거 걸어놓을 때 보면은 치마 같은 거 뜯어가지고 네. 벽에다가 이제 옷 걸어놓고 거기다 덮어놓잖아요, 그죠? 그래서 이제 이런 문양에 보면 항상 그때 그런 게 생각나듯이 이제 그럴 때는 그런 마음으로 그래요. 그 말씀 들어보니까 어떤 또 네. 옛날에 그 장판 그 도배 장판 있잖아요. 네. 도배 장판에 요런 칼라 모양의 또 꽃들도 많이 있죠. 있죠. 네, 이게 지금 있고 벽에도 이제 그때 이제 지금으로 치면 조금 덜 정교해진 네. 그런 무늬들로 그 벽에다 치장해 놓고 했죠. 그러니까 그 느낌이 딱 와요. 네, 그런 생각, 저희가 할 때 그런 어떤 느낌으로 하냐 따라 가지고 고소하게. 보여지는 게 좀 달리 보이죠. 네, 그러네요. 괜찮네요. 네. 올